ఏంటిది అంటే ఓకేనా, విండో ఎయిర్ కండిషనర్. ఈ విండో ఎయిర్ కండిషనర్ అనేది ఏంటి అంటే మామూలుగా రిఫ్రిజరేషన్ సిస్టంలో ఇది ఒక భాగం ఇది. ఓకేనా, మామూలుగా మనం ఇచ్చేసి ఏంటి అంటే రిఫ్రిజిరేటర్ వరకు చెప్పుకున్నాం. రిఫ్రిజిరేటర్ లోపల ఏమేమైతే పార్ట్స్ ఉంటాయో మనకి విండో ఏసీలో కూడా అదే పార్ట్స్ అనేవి ఉంటాయి. ఫస్ట్ వచ్చేసి ఏంటిదంటే ఇది మనకి ఇది కంప్రెసర్. ఓకేనా, ఇది కండెన్సర్. ఈ కంప్రెసర్ ఏం కంప్రెసర్ అంటే మనకి రెసిప్రొకేటింగ్ కంప్రెసర్ అంటారు దీన్ని. ఇది మనకి పినియన్ ట్యూబ్ కండెన్సర్. ఈ పినియన్ ట్యూబ్ కండెన్సర్ వచ్చేసి ఏంటంటే మనకి దీన్నే ఫోర్స్డ్ ఎయిర్ కూల్డ్ కండెన్సర్ అని కూడా అంటారు. దాని తర్వాత వచ్చేసి ఏంటి అంటే ఇది మనకి పినియన్ ట్యూబ్ ఎవాపరేటర్. పినియన్ ట్యూబ్ ఎవాపరేటర్ తర్వాత ఇవి వచ్చేసి ఏంటి అంటే ఒక్కొక్కటి ఏదేది ఏమేమి పనిచేస్తుందని చెప్పుకుందాం. ఫస్ట్ వచ్చేసి ఏంటి అంటే మనకి రెసిప్రొకేటింగ్ కంప్రెసర్. అన్ని కంప్రెసర్లు కూడా మనకి ఏ విధంగానైతే పనిచేస్తాయో ఈ రెసిప్రొకేటింగ్ కంప్రెసర్ కూడా అదే పనిచేస్తుంది. ఇది ఏం చేస్తుంది అంటే సెక్షన్ లైన్ ద్వారా అంటే దీని ద్వారా లో ప్రెషర్ లో టెంపరేచర్ అనేది గ్రహించుకొని కాంప్రెసింగ్ చేసి దీని యొక్క డిశ్చార్జ్ లైన్ ద్వారా ఇది వచ్చేసి మనకి డిశ్చార్జ్ లైన్. ఈ డిశ్చార్జ్ లైన్ ద్వారా మనకి హై ప్రెషర్ హై టెంపరేచర్ అనేది కండెన్సర్ లోపలికి పంపిస్తుంది. కండెన్సర్ లోపలికి పంపిస్తుంది. కండెన్సర్ లోపలికి పంపించిన తర్వాత కండెన్సర్ అనేది ఏం చేస్తుందంటే మనకి కంప్రెసర్ నుండి వచ్చినటువంటి హై ప్రెషర్ హై టెంపరేచర్ గల వేపర్ రిఫ్రెంట్ను కండెన్సర్ అనేది గ్రహించుకుంటుంది. కండెన్సర్ అనేది గ్రహించుకొని ఏం చేస్తుంది అంటే మామూలుగా మనకి హై ప్రెషర్ అనేది ఇట్లా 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 తిరగడం వల్ల మనకి లో ప్రెషర్గా మారుతుంది. తర్వాత హై టెంపరేచర్ అనేది ఏ విధంగా మారుతుంది అంటే మనకి దీని వెనకాల మనం అమర్చుకున్నటువంటి ఫోర్స్డ్ ఫ్యాన్ ఉంది కదా, ఆ ఫ్యాన్ అనేది ఏం చేస్తుంది మనకి హై టెంపరేచర్ అనేది లో టెంపరేచర్గా మార్చుతుంది. హై టెంపరేచర్ అనేది లో టెంపరేచర్గా మార్చుతుంది. మారిన తర్వాత దీంట్లో ఏం జరుగుతుంది అంటే మనకి కండెన్సేషన్ అనే ప్రక్రియ జరుగుతుంది. కండెన్సింగ్ అనే ప్రక్రియ జరుగుతుంది. ఈ కండెన్సింగ్ అంటే ఏంటిదంటే మామూలుగా మనకి సాధారణ ఉష్ణోగ్రతల వద్ద మనకి వాయు రూపంలో ఉన్నటువంటి రిఫ్రిజరెంట్ మనకి ద్రవ రూపంలోకి మారడాన్ని కండెన్సేషన్ అని లేదా కండెన్సింగ్ అనేది దేనిలో జరుగుతుంది అంటే మనకి కండెన్సర్ లోపల జరుగుతుంది. మనకి వేపర్ రూపంలో ఉన్నటువంటి రిఫ్రిజరెంట్ లిక్విడ్ రూపంలోకి మారుతుంది. ఓకేనా, మళ్ళీ మారినటువంటి రిఫ్రిజరెంట్ మళ్ళీ దీంట్లోనే ఉంటుందా, దీని ద్వారా బయటకు వస్తుంది. బయటకంటే దేనికి మనం ఫిల్టర్కి అనేది కనెక్షన్ ఇస్తాం. ఇది ఫిల్టర్. ఓకేనా, ఫిల్టర్ నుండి వచ్చేసి ఏంటంటే మళ్ళీ నెక్స్ట్ మనం క్యాపిలరీకి అనేది ఇస్తాం. ఈ క్యాపిలరీ అనేది ఏం చేస్తుందంటే మామూలుగా మనకి రిఫ్రిజరెంట్ని ఎక్స్పాన్షన్ చేస్తుంది. ఓకేనా, రిఫ్రిజరెంట్ని ఏం చేస్తుంది మనకి ఎక్స్పాన్షన్ చేస్తుంది. ఈ క్యాపిలరీ యొక్క క్యాపిలరీ యొక్క ఇన్లెట్ వచ్చేసి దేనికి ఇస్తామంటే మనము క్యాపిలరీ యొక్క అవుట్లెట్ని దేనికి ఇస్తాము, ఎవాపరేటర్కి ఇస్తాం. ఈ ఎవాపరేటర్ అనేది ఏం చేస్తుందంటే తన చుట్టూ ఉన్నటువంటి ఉష్ణోగ్రతల్ని గ్రహించుకుంటుంది. తర్వాత ఈ ఎవాపరేటర్ దగ్గరికి ఉష్ణోగ్రతలు అనేవి ఎట్లా వస్తాయి అంటే ఎవాపరేటర్ యొక్క వెనుక భాగమున మనం ఒక బ్లోయర్ అనేది అమర్స్తాం. అది బ్లోయర్ ఉందా, ఈ బ్లోయర్ అనేది మనం అమర్స్తాం. ఈ బ్లోయర్ అనేది ఏం చేస్తుంది అంటే మామూలుగా మనకి ఈ యొక్క తిరగడం వల్ల ఏమి నుండి మనకి వేడి గాలి అనేది తీసుకుంటుంది. ఆ వేడి గాలి ఎప్పుడైతే మనకి ఎవాపరేటర్కు తాకినప్పుడు ఏమవుతుందో ఆ గాలిలో ఉన్నటువంటి మనకి ఉష్ణోగ్రతలు ఏమైతే ఉంటుందో ఆ వేడిని గ్రహించుకోవడం వల్ల ఏమవుతుంది మనకి ఆ గాలి అనేది చల్లబడుతుంది. గాలిని దీని ద్వారా మనకి రూమ్ లోపలికి పంపిస్తుంది. కంపల్సరీ ఫ్యాన్ అనేది ఉంటుంది అని చెప్పిన తర్వాత పినియన్ ట్యూబ్ ఎవాపరేటర్ ఉన్న దగ్గర బ్లోయర్ అనేది ఉంటుంది. మనం ఇప్పుడు మీరు ఒకటి అబ్జర్వ్ చేయండి. రిఫ్రిజరేషన్ సిస్టమ్ లోపల మనం ఇంతకుముందు రిఫ్రిజిరేటర్ అనేది మనం ఒకటి చూసుకున్నాం. రిఫ్రిజరేషన్ సిస్టమ్ లో కూడా మనకి ఇవే పార్ట్స్ అనేవి ఉంటాయి. ఓకేనా, కంప్రెసర్ వచ్చేసి ఏంటి అంటే మనకి రకాలైనటువంటి కంప్రెసర్లు ఉన్నాయి. మనకి 4 రకాలైన కంప్రెసర్లు, రెసిప్రొకేటింగ్ కంప్రెసర్, రోటరీ కంప్రెసర్, సెంట్రిఫ్యూగల్ కంప్రెసర్, కాల్ కంప్రెసర్ అనేవి ఉన్నాయి. ఓకేనా, అన్ని కంప్రెసర్లు వచ్చేసి ఏంటి అంటే చేసేటువంటి పని ఒకటే, లో ప్రెషర్ తీసుకొని హై ప్రెషర్ గా మార్చడం. ఆ మార్చే విధానం అనేది మనకి వేరువేరుగా ఉంటుంది.